Hi friends, welcome to Online Vidya Guru. So today our topic is present simple or simple present tense. So when should we use this simple present tense and what are the adverbs that we are going to use in present simple or simple present tense? Let us discuss very clearly. So first of all, you know that present simple or simple present tense can be used to express habitual actions or routine actions. Ante manu రెగ్యులర్ గా హ్యాబిచువల్ గా జరిగే యాక్షన్స్ గురించి రెఫర్ చేయడానికి మనం ప్రెజెంట్ సింపుల్ ఉపయోగిస్తాం. అదేవిధంగా రొటీన్ యాక్షన్స్ ని ఆ రిపీటెడ్ యాక్షన్స్ అని కూడా మనం అంటూ ఉంటాం. సో రిపీటెడ్ యాక్షన్స్ కానీ రొటీన్ యాక్షన్స్ కానీ లేదంటే హ్యాబిచువల్ యాక్షన్స్ కానీ రెఫర్ చేయడానికి మనం అవుట్ ఆఫ్ ప్రెజెంట్ టెన్సెస్ లో ఇంగ్లీష్లో ఏ టెన్స్ని ఉపయోగిస్తాం మనం ఇంగ్లీష్ గ్రామర్ లో ప్రెజెంట్ సింపుల్ ఆ సింపుల్ ప్రెజెంట్ టెన్స్ ని ఉపయోగిస్తాం. ఎగ్జాంపుల్ యూ కెన్ లుక్ అట్ హియర్ షీ గోస్ టు షీ గెట్స్ అప్ ఎట్ 4 o'clock ఇన్ ద మార్నింగ్. So daily she gets up at 4 o'clock in the morning. Or he goes to college every day. So here these two sentences refer habitual actions or routine actions. Or I go to market daily 5 o'clock in the morning. So I walk up to 2 kilometers every day. So itla manam habitual actions ni ledante repeated actions ni routine actions ni refer cheyadaniki manam present simple ni upayogistam. Next, another usage of present simple is to express universal truths or proverbs. అంటే మనం ఈ సృష్టిలో అంటే యూనివర్సల్ జరిగిన నిత్య సత్యాలని కానీ లేదంటే యూనివర్సల్ ట్రూత్స్ అంటాం మనం ఇంగ్లీష్లో. ఈ యూనివర్సల్ ట్రూత్స్ని ప్రోవర్బ్స్ని రెఫర్ చేయాలంటే మనం ఖచ్చితంగా ప్రెజెంట్ సింపుల్ని ఉపయోగిస్తాం. సో వాట్ ఈస్ ఎన్ ఎగ్జాంపుల్ ఆఫ్ యూనివర్సల్ ట్రూత్? ద ఎర్త్ మూవ్స్ అరౌండ్ ద సన్ ఆర్ ద సన్ రైజెస్ ఇన్ ద ఈస్ట్ ద సన్ సెట్స్ ఇన్ ద వెస్ట్ ద స్టార్ ట్వింకిల్ in the sky at night time. So these are all the sentences that reveal universal truths. So ee nagna satyalu nitya satyalu antuntam manam. So universal truths nu refer cheyadam manam ee tense lo upayogistam ante present simple tense maatrame upayogistam. Next, to reveal proverbs in English we can use present simple tense. Ante English lo proverbs ni gaani ee saamithalni proverbs ni veetini upayoginchalante ee tense lo upayogistam present simple ni. Let me say one example. All that glitters is not good, or honesty is the best policy. So these are the proverbs that are used by present simple or simple present tense. Next, to express planned or future actions. So manam already oka bhavishyattulo oka pani cheyadaniki munduga manam time table fix chesukoni untam. So already vatini ప్లాన్ ఆఫ్ యాక్షన్స్ అంటాం మనం. అంటే ఖచ్చితంగా ఫ్యూచర్లో ఆ పని జరుగుతుంది, అయితే ముందుగానే మనం ప్రెజెంట్ టెన్స్ వర్తమానంలో మనం ఒక టైం టేబుల్ అనేది టైం ఫిక్స్ చేసి ఉంటాం. సో టు రెఫర్ సచ్ యాక్షన్స్ వీ కెన్ యూస్ ప్రెజెంట్ సింపుల్ ఆర్ సింపుల్ ప్రెజెంట్ టెన్స్. ఫర్ ఎగ్జాంపుల్ హియర్ యూ కెన్ సీ షీ రైట్స్ మీ ఎ లెటర్ ఆర్ ద మ్యాచ్ స్టార్ట్స్ ఎట్ 4 p.m. అంటే ఇక్కడ ద మ్యాచ్ స్టార్ట్స్ ఎట్ 4 p.m. ఇన్ ద సెన్స్ వాట్ హియర్ వాట్ ఈస్ ద టెన్స్ దట్ హ్యాస్ బీన్ యూస్డ్ హియర్? ఇట్ ఈస్ యూస్ ప్రెజెంట్ సింపుల్. సో ఎందుకని? బికాస్ ఇట్ రివీల్స్ ప్లాన్డ్ యాక్షన్స్ ఆర్ ఫ్యూచర్ యాక్షన్స్. ఫ్యూచర్లో ఖచ్చితంగా జరిగే పనులను కూడా రెఫర్ చేయాలి మనం చేయాలంటే మనం ప్రెజెంట్ సింపుల్ని ఉపయోగిస్తాం. నెక్స్ట్, టు ఎక్స్ప్రెస్ హిస్టారిక్ ఈవెంట్స్. సో ఏదైనా చారిత్రాత్మక సంఘటనల గురించి కానీ లేదంటే హిస్టారిక్ ఈవెంట్స్ని రెఫర్ చేయడానికి కానీ మనం ఏ టెన్స్ని ఉపయోగిస్తామంటే ప్రెజెంట్ సింపుల్ని ఉపయోగిస్తాం. ఫర్ ఎగ్జాంపుల్ షాజహాన్ బిల్డ్స్ సో తాజ్మహల్. సో దిస్ ఈజ్ ద యాక్షన్. So that belongs to historic action, historic event. Or we get independence in 1947. So itla historic events refer cheyadaniki manam present simple ni upayogistam. So these are the uses of present simple to refer habitual actions or routine actions, or to express historic events, or to express planned and future actions, or to express universal truths and proverbs. So one more main thing that we are going to remember to use present simple is, so we should use certain adverbs. అయితే కొన్ని రకాల యాడ్వర్బ్స్ మాత్రం మనం ప్రెజెంట్ సింపుల్ ఉపయోగించడానికి యూజ్ చేస్తూ ఉంటాం. సో వాట్ ఆర్ దోజ్ యాడ్వర్బ్స్? ఫర్ ఎగ్జాంపుల్ ఎవ్రీడే ఆర్ డైలీ, జనరల్లీ, యూజువల్లీ, ఆల్వేస్, ఫ్రీక్వెంట్లీ, నెవర్, ఎవ్రీ వీక్, ఎవ్రీ మంత్, ఎవ్రీ ఇయర్, ఆఫెన్, సెల్డమ్. సో దీస్ ఆర్ ద యాడ్వర్బ్స్ వీ కెన్ యూస్ in present simple. For example, so daily I go to market in the morning. So in that sentence that belongs to present simple, but which adverb is used to refer present simple? Daily. Or one more word, generally. So generally water boils at 100 degrees centigrade generally.
So which adverb is used generally? Next, usually. Usually the sun rises in the east. So usually, so this is the adverb which can be used. So he always prays the God. Prays a God. Next, frequently. So he comes to school frequently. Never. Yeah, he never goes to temple, or she never goes to temple. Every week, every month, every year. You know this one. How shall we use this adverb? Next, often or seldom. Seldom means it is semi-negative word. So it gives us negative in meaning, seldom. So these are the adverbs we can use with present simple. Simple present tense and its structure. You know, so already we had discussed that. So every tense, it has its own structure as well as its own usage also. But here you can see in this video, we are going to discuss here the structure of present simple. So present simple yokka structure ela untundi ante positive sentences ela untai, how do we make positive sentences in present simple, how do we make negative sentences in present simple, or how do we make interrogative sentences will be, there are two kinds of interrogatives, so yes no type and wh question types. So ee vidhanga manam present simple lo positive sentences gaane, negative sentences gaane, interrogative sentences gaane ఎలా ఉపయోగిస్తాం, సో వాటిని ఎలా మనం మేక్ చేస్తాం, సెంటెన్స్ ఫార్మేషన్ ఎలా చేస్తాం అనేది మనం ఇప్పుడు చూస్తాం ఫ్రెండ్స్. సో మెయిన్గా ఏంటంటే ఎవ్రీ టెన్స్, ప్రతి టెన్స్ని మనం ఎలా రికగ్నైజ్ చేస్తాం, ఎలా ఐడెంటిఫై చేస్తాం అంటే ఓన్లీ త్రూ ఇట్స్ స్ట్రక్చర్. ఆ స్ట్రక్చర్ గుర్తుంటే ఖచ్చితంగా మనం ఎవ్రీ టెన్స్ వీ కెన్ రైట్ వెరీ ఈజీలీ. ద సెంటెన్సెస్ ఇన్ ఈచ్ అండ్ ఎవ్రీ టెన్స్ వీ కెన్ రైట్ వెరీ ఈజీలీ. దెన్ వాట్ ఇస్ ద స్ట్రక్చర్ ఆఫ్ ప్రెజెంట్ సింపుల్? సబ్జెక్ట్ V1 అండ్ ఆబ్జెక్ట్. సమ్ టైమ్స్ ద స్ట్రక్చర్ ఆఫ్ ప్రెజెంట్ సింపుల్ ఈజ్ సబ్జెక్ట్ V1 SR plus ES ఆబ్జెక్ట్. అంటే కొన్నిసార్లు ఈ V1కి S కానీ ES కానీ చేరుతుంది. ఇది ఎక్కడ చేరుతుంది, ఎందుకు చేరుతుంది, దాని యొక్క ఎగ్జాంపుల్స్ ఏంటంటే ఈరోజు ఈ వీడియోలో మీకు చాలా క్లియర్గా అర్థమవుతుంది ఫ్రెండ్స్. సో నౌ జస్ట్ లుక్ ఎట్ ఆల్ ది సెంటెన్సెస్ హియర్. సి సబ్జెక్ట్, సబ్జెక్ట్ మేబీ ఏదో నౌన్ ఆర్ ప్రొనౌన్. సబ్జెక్ట్ అనేది నౌన్గా ఉండొచ్చు, ప్రొనౌన్గా ఉండొచ్చు. నెక్స్ట్ ప్లే. Play is V1 form, base form of a verb, means present form of a verb. Then what is object? Cricket. So I play cricket. So adhe vidhanga manaku anni pronouns teeskunnatlayite, how do we express sentence or how do we express action present simple? We play cricket or you play cricket. But present simple lo friends, many of us they may get confused that present simple lo ee rule madra chaala jagrataga gurtu pettukovali, endukante exam point of view lo ఇక్కడ ఈ రూల్ బేస్ చేసుకునేవాడు వాళ్ళు క్వశ్చన్స్ అనేటివి ఫ్రేమ్ చేయడం జరుగుతుంది. సో ఇక్కడ ఏం జరుగుతుందంటే హీ షీ ఇట్లో, సో ఇది మనం థర్డ్ పర్సన్ సింగులర్ ప్లోరల్, సెకండ్ పర్సన్ సింగులర్ ప్లోరల్, ఫస్ట్ పర్సన్ ప్లోరల్, దిస్ ఈజ్ సెకండ్ పర్సన్ సింగులర్ ప్లోరల్. బట్ హియర్ హీ షీ ఇట్, దిస్ ఆర్ ఆల్ థర్డ్ పర్సన్ సింగులర్ బట్ దే థర్డ్ పర్సన్ ప్లోరల్. అయితే థర్డ్ పర్సన్ సింగులర్ని చాలా జాగ్రత్తగా గుర్తుపెట్టుకోవాలి ప్రెజెంట్ సింపుల్లో, ఎందుకంటే ఇక్కడ వెర్బ్కి ఎస్ అనేది యాడ్ అవుతుంది, వెర్బ్కి ఎస్ అనేది యాడ్ అవుతుంది. దెన్ ఎలా చెప్తాం మనం, హీ ప్లేస్ క్రికెట్, షీ ప్లేస్ క్రికెట్, ఇట్ ప్లేస్ క్రికెట్. సో ఇక్కడ మనం హీ రెఫర్స్ టు ఆల్ మాస్కులైన్, ఫర్ ఎగ్జాంపుల్ హరి ప్లేస్ క్రికెట్, యూ మే సే హరి ప్లేస్ క్రికెట్, ఆర్ గోపి ప్లేస్ క్రికెట్, ఆర్ కిరణ్ ప్లేస్ క్రికెట్ లైక్ దట్ యూ కెన్ సే, ఆర్ షీ ప్లేస్ క్రికెట్, ఆర్ లతా ప్లేస్ క్రికెట్, ఇట్ ప్లేస్ క్రికెట్, దే ప్లే క్రికెట్. ఇక్కడ మాత్రం ఎస్ ఉండదు, ఇది గుర్తుపెట్టుకోవాలి ఫ్రెండ్స్. ఇక్కడ మాత్రం ఎస్ అనేది V1కి యాడ్ కాదు ప్రెజెంట్ సింపుల్లో, దే ప్లే క్రికెట్ అని అంటాం. ఇట్లా మనం ఏ వర్బ్ తీసుకున్నా కూడా మనకి కేవలం సబ్జెక్ట్ ఉండి V1 ఫామ్ ఉండి ఆబ్జెక్ట్ ఉంటుంది. ఫర్ ఎగ్జాంపుల్ యూ కెన్ టేక్ అనదర్ వర్బ్ ఆల్సో, ఐ ఈట్ ఏ మ్యాంగో, వీ ఈట్ ఏ మ్యాంగో, యూ ఈట్ ఏ మ్యాంగో. బట్ వేర్ యాజ్ హీ షీట్, హీ ఈట్స్ ఏ మ్యాంగో, షీ ఈట్స్ ఏ మ్యాంగో, ఇట్ ఈట్స్ ఏ మ్యాంగో, దే ఈట్ ఏ మ్యాంగో. సో ద డిఫరెన్స్ ఓన్లీ ద డిఫరెన్స్ యూ కెన్ రిమెంబర్ దట్ హీ షీ ఇట్ అనే దగ్గర వెర్బ్కి ఎస్ కానీ ఈఎస్ కానీ యాడ్ అవుతుంది అనేది గుర్తుపెట్టుకోవాలి ఫ్రెండ్స్. ఈఎస్ ఎలా యాడ్ అవుతుంది, ఫర్ ఎగ్జాంపుల్ హీ గోస్ టు స్కూల్, గో ప్లస్ ఈఎస్, హీ గోస్ టు స్కూల్. అదేవిధంగా షీ గోస్ టు స్కూల్, ఇక్కడ ఈఎస్ అనేది యాడ్ అయింది. హీ ప్లేస్ క్రికెట్ అనేది దగ్గర ఓన్లీ ఎస్ మాత్రం యాడ్ అయింది. సో యూ కెన్ రిమెంబర్ దట్. సో దీస్ ఆర్ ద పాజిటివ్ సెంటెన్సెస్ దట్ వీ కెన్ సీ ఇన్ ప్రెజెంట్ సింపుల్. దెన్ హౌ డు వీ మేక్ నెగిటివ్ సెంటెన్స్ ఇన్ ప్రెజెంట్ సింపుల్? ప్రెజెంట్ సింపుల్లో నెగిటివ్ సెంటెన్స్ ఎలా చేంజ్ చేస్తాం, ఎలా మారుస్తాం? Here, see, just by adding not. ఇక్కడ మనం ఐ ప్లే క్రికెట్ అనొచ్చు, ఐ డూ ప్లే క్రికెట్ అనొచ్చు, వీ ప్లే క్రికెట్ అనొచ్చు, వీ డూ ప్లే క్రికెట్ అనొచ్చు, బోత్ ఆర్ ద సేమ్. సిమిలర్లీ హీ ప్లేస్ క్రికెట్ అనొచ్చు, ఆర్
హీ డస్ ప్లే క్రికెట్ అని కూడా అనొచ్చు. సో ఇప్పుడు నెగిటివ్ సెంటెన్స్ ఎలా మారుస్తాం మనం? జస్ట్ బై యాడింగ్ నాట్. నాట్ అనే వర్డ్ని యాడ్ చేయడం ద్వారా మనం ఈ ప్రజెంట్ సింపుల్ నెగిటివ్ సెంటెన్స్ రాయొచ్చు. ఫర్ ఎగ్జాంపుల్, ఐ డు నాట్ ప్లే క్రికెట్, వి డు నాట్ ప్లే క్రికెట్, యూ డు నాట్ ప్లే క్రికెట్, బట్ వేర్ యాజ్ హీ షీ ఇట్ ఇక్కడ మాత్రం డజ్ నాట్ అనేది వస్తుంది. హీ డజ్ నాట్ ప్లే క్రికెట్, ఇట్ డజ్ నాట్ ప్లే క్రికెట్, షీ డజ్ నాట్ ప్లే క్రికెట్, బట్ వేర్ యాజ్ దే డు నాట్ ప్లే క్రికెట్. సో మన వర్బ్ ప్లే కాదు, ఇంక ఏ ఎలాంటి వర్బ్ ఇంగ్లీష్లో తీసుకున్నప్పుడు కూడా సేమ్ స్ట్రక్చర్ అనేది సింపుల్ ప్రెజెంట్స్లో ఫాలో అవుతుంది. సో ప్రతి ఎవరి టెన్స్ కూడా ఆ స్ట్రక్చర్ని బేస్ చేసుకునే వర్బ్ అనేది చేంజ్ అవుతూ ఉంటుంది. ఫర్ ఎగ్జాంపుల్, ఇఫ్ యు టేక్ డ్రింక్, ఐ డ్రింక్ మిల్క్, ఐ డు నాట్ డ్రింక్ మిల్క్, వీ డు నాట్ డ్రింక్ మిల్క్, యూ డు నాట్ డ్రింక్ మిల్క్, బట్ హీ డజ్ నాట్ డ్రింక్, షీ డజ్ నాట్ డ్రింక్, ఇట్ డజ్ నాట్ డ్రింక్, బట్ దే డు నాట్ డ్రింక్. సో ఈ విధంగా మనం నెగిటివ్ సెంటెన్సెస్ని ప్రజెంట్ సింపుల్లో ఫామ్ చేయొచ్చు. అదేవిధంగా ఇంటరాగేటివ్ ఎస్ నో టైప్ క్వశ్చన్స్, ఇంటరాగేటివ్స్ ఆర్ దేర్ ఆర్ టూ టైప్స్ ఆఫ్ ఇంటరాగేటివ్స్, ఎస్ నో టైప్ క్వశ్చన్స్ ఆర్ డబ్ల్యూహెచ్ క్వశ్చన్స్ అని అంటూ ఉంటాం. ఇప్పుడు చూడండి, హౌ డు వి మేక్ ఎస్ నో టైప్ క్వశ్చన్ ప్రజెంట్ సింపుల్? ప్రజెంట్ సింపుల్లో ఎస్ నో టైప్ క్వశ్చన్ ఎలా ఫ్రేమ్ చేస్తాం? జస్ట్ దిస్ బీ ఫామ్ కమ్స్ ఫస్ట్, డూ అనేది బిఫోర్ సబ్జెక్ట్ వస్తుంది, ఈ డూ ప్లేస్లో సబ్జెక్ట్ నిలిపోతుంది, బట్ ఎండ్స్ విత్ క్వశ్చన్ మార్క్. ఇది ఇంటరాగేటివ్ సెంటెన్స్ కాబట్టి దేనితో ఎండ్ అవుతుంది? ఇంటరాగేషన్ మార్క్, క్వశ్చన్ మార్క్తో ఎండ్ అవుతుంది. సో దెన్ హౌ డు యూ మేక్ సెంటెన్స్? డూ ఐ ప్లే క్రికెట్, డూ వీ ప్లే క్రికెట్, డూ యూ ప్లే క్రికెట్, బట్ వేర్ యాజ్ ఈ షీట్ల దగ్గర మాత్రం డజ్ అనేది వస్తుంది. డస్ హీ ప్లే క్రికెట్, డస్ షీ ప్లే క్రికెట్, డస్ ఇట్ ప్లే క్రికెట్, ఆర్ డూ దే ప్లే క్రికెట్. సో ఈ విధంగా మనం ఎస్ నో టైప్ క్వశ్చన్ని ఫ్రేమ్ చేయొచ్చు. ఒకవేళ మనం ఇంటరాగేటివ్ ప్రజెంట్ సింపుల్లో ఇంటరాగేటివ్ సెంటెన్సెస్ని ఫ్రేమ్ చేయాలంటే ఎట్లా ఫ్రేమ్ చేయాలి? యూ కెన్ రిమెంబర్ ఫ్రెండ్స్, యూ కెన్ లుక్ ఎట్ వెరీ యూజింగ్ విత్ కాన్సన్ట్రేషన్, అదర్వైజ్ యూ కాంట్ అండర్స్టాండ్. ఇప్పటి వరకు మనం ప్రజెంట్ సింపుల్ పాజిటివ్ సెంటెన్సెస్ని, నెగిటివ్ సెంటెన్సెస్ని, ఇంటరాగేటివ్లో ఎస్ నో టైప్ క్వశ్చన్స్ని ఎలా ఫ్రేమ్ చేస్తామో తెలుసుకున్నాం. ఇప్పుడు ప్రజెంట్ సింపుల్ ఇంటరాగేటివ్ డబ్ల్యూహెచ్ క్వశ్చన్స్ని ఎలా ఫ్రేమ్ చేస్తాం? ఇక్కడ మనం ఏం రాసాం? డూ ఐ ప్లే క్రికెట్, డూ వీ ప్లే క్రికెట్ రాసాం కదా. జస్ట్ వాట్ ఆర్ ద డబ్ల్యూహెచ్ వర్డ్స్? వెన్, వేర్, హౌ, వాట్, హూమ్. సో దీస్ ఆర్ ఆల్ డబ్ల్యూహెచ్ క్వశ్చన్స్, దీస్ ఆర్ ఆల్ డబ్ల్యూహెచ్ క్వశ్చన్స్, డబ్ల్యూహెచ్ క్వశ్చన్స్, విచ్. సో దీస్ ఆర్ ఆల్ డబ్ల్యూహెచ్ క్వశ్చన్స్. సో వన్స్ ఇఫ్ యూ పుట్ ఆర్ ఇఫ్ యూ యాడ్ వన్ ఆఫ్ ద డబ్ల్యూహెచ్ వర్డ్ టు దిస్ ఎస్ నో టైప్ క్వశ్చన్, ఆటోమేటిక్లీ బికమ్స్ ఇన్ టు ఇంటరాగేటివ్ డబ్ల్యూహెచ్ క్వశ్చన్స్. లెట్ మీ సేవ్ అన్ ఎగ్జాంపుల్. సో డూ ఐ ప్లే క్రికెట్? సో వెన్ డూ ఐ ప్లే క్రికెట్, వెన్ డూ ఐ ప్లే క్రికెట్. ఆర్ యూ మే సే వెన్ డూ వీ ప్లే క్రికెట్, సో వెన్ డూ యూ ప్లే క్రికెట్, ఆర్ వెన్ డస్ హీ ప్లే క్రికెట్, ఆర్ వెన్ డస్ షీ ప్లే క్రికెట్. ఇట్లా మనం ఈ డబ్ల్యూహెచ్ వర్డ్ని ఈ ఎస్ నో టైప్ సెంటెన్స్ ముందు యాడ్ చేయడం ద్వారా మనం ఆటోమేటిక్గా అవి డబ్ల్యూహెచ్ క్వశ్చన్స్గా ఫ్రేమ్ అవుతూ ఉంటాయి. ఫర్ ఎగ్జాంపుల్, మే రైట్ లైక్ దట్, హౌ డూ వీ ప్లే క్రికెట్? హౌ, జస్ట్ బై యాడింగ్ డబ్ల్యూహెచ్ వర్డ్ హౌ. హౌ డూ వీ ప్లే క్రికెట్, హౌ డూ యూ ప్లే క్రికెట్, హౌ డస్ హీ ప్లే క్రికెట్. సో ఈ విధంగా మనం ప్రజెంట్ సింపుల్లో ఇంటరాగేటివ్ ఎస్ నో టైప్ క్వశ్చన్స్ని ఫ్రేమ్ చేయొచ్చు, యాజ్ వెల్ యాజ్ వీ కెన్ మేక్ ఇంటరాగేటివ్ డబ్ల్యూహెచ్ క్వశ్చన్స్ ఆల్సో. అయితే ఇప్పుడు మనం ఇప్పటివరకు మీరు ఏం తెలుసుకున్నారంటే, అసలు ఇంటరాగేటివ్ ఎస్ నో టైప్ క్వశ్చన్స్ని డబ్ల్యూహెచ్ క్వశ్చన్స్కి ఎలా చేంజ్ చేయొచ్చు, ఎలా కన్వర్ట్ చేయొచ్చు అనే చిన్న క్లూని మీరు చాలా అబ్జర్వ్ చేశారు ఫ్రెండ్స్. ఐ థింక్ యూ కెన్ అండర్స్టాండ్ హౌ డు వీ మేక్ డబ్ల్యూహెచ్ క్వశ్చన్స్ ఇన్ ప్రజెంట్ సింపుల్ ఆల్సో, జస్ట్ బై యాడింగ్ దీస్ డబ్ల్యూహెచ్ వర్డ్స్ ఇన్ ఫ్రంట్ ఆఫ్ ఎస్ నో టైప్ క్వశ్చన్స్. సో దిస్ ఈజ్ అబౌట్ ప్రజెంట్ సింపుల్, ప్రజెంట్ సింపుల్ ప్రజెంట్ టెన్స్, హౌ షల్ వీ మేక్ పాజిటివ్ అండ్ నెగిటివ్ అండ్ ఇంటరాగేటివ్ ఆఫ్ బోత్ ద సెంటెన్సెస్. సో నెక్స్ట్ వీడియోలో మనం ఈ ప్రజెంట్ సింపుల్ గురించి కొన్ని ఎక్సర్సైజ్ చేయబోతున్నాం ఫ్రెండ్స్. సో ఆ వీడియో మీరు మిస్ కాకుండా ఉండాలంటే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, సో ఖచ్చితంగా మా ఛానల్ సబ్స్క్రైబ్ చేయండి, బట్ డోంట్ ఫర్గెట్ ప్రెస్ ఆన్ బెల్ ఐకాన్. సో సీ యూ లేటర్, థ్యాంక్ యూ.